ประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุพระพุทธศาสนาคลื่น FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื้นเมืองมาปบมาปะ ป้อออกแม่ออกศรัทธานาบุญเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยนึ่ง เถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ขออนุโมทนากับป้อออกแม่ออกศรัทธาเน่อ ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้ก็เดือนสุดท้ายของปี๋ 63 ผ่านไปได้เกิ่งเดือนแล้วเน่อ เหลือเกิ่งสุดท้าย แถมบ่กี่วันไปตางหน้า ก็จะสิ้นสุดปี๋ 2563 ปี๋สากลปี๋ใหม่ 2564 ก็จะเข้ามาแตนตี้ อายุอานามก็จะเสี้ยงไป หมดไปแหมปี๋นึ่ง แก่กั๋นขึ้นมาแถมปี๋นึ่ง บ่ใจ้หนุ่มขึ้นนะ แก่ขึ้น แล้วก็หนุ่มก็จะเหลือน้อยลงไปแหมปี๋นึ่ง ก๋านเวลาป๊นไปโดยความรวดเร็ว ก็ดังตี้ได้แจ้งได้เตื๋อนสติญาติโยมศรัทธานาบุญมาโดยตลอด อย่าได้ประมาทในจีวิต อย่าได้ประมาทในความเป๋นอยู่ ก็เร่งรีบสร้างคุณงามความดี บำเพ็งบารมีธรรมไปต๋ามกาละโอกาสเวลาอันจะพึงมี ทั้งนี้ก็เปื้อตี้จะเป๋นเสบียงบุญ เป๋นเสบียงตาง หื้อเฮาเจ้าข้าตังหลายได้นำไปใจ๊ เมื่อจีวิตของเฮาเสี้ยงไป หมดลมหายใจ๋ไป สิ่งเหล่านี้ก็จะได้ไปเตื่อมตุ้ม หื้อเฮาเจ้าข้าตังหลายได้ปบปะแต่สิ่งตี้ดี ได้ไปสู่ภพสู่ภูมิตี้ดี ถ้าเฮาเมาประมาทในจีวิต วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ กิ๋นตานนั้นไซร้ก็ห่างไก๋ อันนั้นแหละเฮาจะบ่ได้ปบได้ปะในสิ่งตี้ดี เมื่อเฮาจากไป อย่างตี้เกยบอกหื้อต้านตังหลาย ตลอดจ๋นครูบาอาจ๋ารย์ก็เกยแนะนำไว้ เฮาหันว่าคนเฮาเกิดมา มีความเป๋นอยู่ มีฐานะรากฐาน มันบ่เต้ากั๋น ก็เพราะมันเป๋นบุพกรรม หรือว่าเป๋นบุญนะ มีตึงบุญตึงกรรมตี้เฮาได้สั่งสมไว้ในอดีตจาติปางก่อน บางท่านบางคนสร้างบุญกุศลไว้ในอดีตจาติ บุญกุศลนั้นก็ส่งยู้หื้อมาสู่ตี้ดีในจาตินี้ ตรงกั๋นข้ามเกิดมาจาตินี้มีกรรม บางเตื้อร่างก๋ายบ่สมประกอบ บางเตื้อเป๋นนั่นเป๋นนี่ เกิดมาจีวิตบ่มีความสุข ก็เพราะมันเป๋นบุพกรรมของเฮา เมื่อฮู้จาอี้แล้วก็ต้องสร้างบุญกุศลไว้ มันบ่สนับสนุนจาตินี้ มันก็อาจจะมีจาติต่อไป ก็จะได้เตื่อมตุ้ม จาตินี้อาจมา เกิดมาอาจจะเป๋นคนอาภัพอับจ๋น สร้างบุญกุศลไว้ ป๋ายจีวิตเฮาก็อาจจะดีขึ้น มันเหมือนอย่างเฮาบ่เซาะแสวงหา เมื่อยามหนุ่มยามก๋ำ เฒ่าแก่มาแล้วไซร้ จะไปเซาะหาหวังความเจริญมันก็บ่ปะ เพราะมัวหลงระเริง ใจ๊จีวิตสำมะเลเทเมา บ่กึ๊ดร่ำตำสร้าง เมื่อยังมีสุขภาพร่างก๋ายดี แก่ต๋นแก่ตั๋วมา ร่างก๋ายก็เฒ่าแก่ชะแลลง เอาหยังก็บ่ไหว เยียะหยังก็บ่ได้ เงินคำกำเกื้อก็บ่ได้เก็บสะสมไว้ อันนั้นแหละความตุ๊กข์ก็จะเกิดขึ้น แต่ถ้าเฮาบ่ประมาท หมั่นสั่งสมบุญญาบารมี สร้างคุณงามความดี มีวิริยะความเปียร เก็บออมหอมรอมริบไว้ เมื่อแก่ต๋นแก่ตั๋วมา เฮาก็จะได้มีความสุข ก็ตึงฝากไว้ อย่างตี้เกยบอก เปิ้นบอกว่า ความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข เฮาจะสุขก็ต้องตุ๊กข์มาก่อน ฝนจะตกมันก็ต้องความฮ้อนอบอ้าว ความกดอากาศมาก่อน ปะทะกั๋นมันถึงจะเกิด จึงขอฝากฝังไว้กับญาติโยมตังหลายในวันนี้ ต๋อนนี้ไปก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ตุ๊ลุงได้เตสน์เตสนาหื้อป๊นไปผ่านไปแล้ว 12 ผูก วันนี้จะเป๋นผูก 13 อันเป๋นผูกสุดท้าย วันก่อนนั้นก็มาเถิงตี้ องค์อมรินทร์พระอินทร์เจ้าฟ้า เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย ตลอดจ๋นพญายักษ์ ผู้ตี้เกยฮ่วมตุ๊กข์ฮ่วมสุข ได้จ้วยเหลือกั๋นมากับมณีจันทร์ ได้มาจ้วยปราบปรามอริราชศัตรูตี้มารบมาผาบจ๋นราบคาบไป ความเลวร้ายต่างๆ ก็จางหายไป ความสุขก็เข้ามาแตนตี้ เมื่อปราบปรามอริราชศัตรูเป๋นตี้เรียบร้อย ก็ได้ยกบ้านยกเมืองหื้อพญากาสี แล้วก็แม่กองแสง ตลอดจ๋นมณีจันทร์ ต่างก็ชื่นชมโสมนัสจมจื้นยินดี โดยเฉพาะพญากาสีได้หันใส่กองแสง ซึ่งแตนตี้จะเป๋นคนเฒ่าชะแลแก่ชรา ก็ปรากฏว่ากองแสง ซึ่งได้ฮับของวิเศษ ของติ๊บตี้มณีจันทร์ได้เอาหื้อดื่มหื้อกิ๋น ป้อก็มาถามตี้มาตี้ไป ผ่อฮู้เรื่องฮู้ราวว่า เออ แม่ก๋ายเป๋นหนุ่มเป๋นน้อย เป๋นหนุ่มน้อยสาวจี๋ ก็เลยเย้าแหย่ไปตางมณีจันทร์ละป้อลอ จะป่อยหื้อป้อเฒ่าจะเยียะกา สุดท้ายมณีจันทร์ก็ได้จ้วย หรือว่าได้หื้อยากับป้อได้สรงได้อาบ แต่ว่าได้มาเถิงตั๊ดตี้นี่ วันนี้เรื่องราวจะดำเนินไปเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนา ธรรมเตสนาเรื่องมณีจันตะ กุมารไขแสง ในผูกถ้วนตี้ 13 อันเป๋นผูกอวสาน แต่ว่าวันนี้คงบ่ตันอวสานเตื้อ เพราะธรรมก็มีความยาว คงจะต้องแบ่งเป๋นสองช่วงสองต๋อน เจิญติดต๋ามฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะมหาสัตโต ตัสสะ วัจจะนัง สุตวา สาธะโว ฟังรา สัปปุริสะตังหลาย ผู้มุ่งหมายความฮู้รอด หวังจุจอดเนรปาน หื้อจ๋ำศีลกิ๋นตานบ่ละ อย่าประมาทะเกี่ยวเจ้าตังสาม แป๋งใจ๋หื้องามสะอาด อย่าหื้ออำนาจกิเลสตัณหา มาติดหูติดต๋าหื้อบอด หมั่นกึ๊ดฮอดกองดี สร้างสมปารมีใจ๋ใจ๋ เตี้ยงจักได้สุขสันต์ในปัจจุบันจาติ ปางเมื่อพระหน่อนาถมณีจันทร์ อู้ฟู่กั๋นกับเต้าต๋นผาบดาวกาสี เล่าเรื่องยาดีแห่งเจ้า เยียะหื้อคนเฒ่ากลายเป๋นสาวจี๋ จาวปาราณสีเมืองเจ้า บ่มีคนเฒ่าแก่ชรา แล้วฝากน้ำยาอันนั้นเล่าไปหื้อพระแม่เจ้าเตวี ในเมืองกาสีแห่งฮองแล้วสะ แล้วก็ไถ่ทองปุจฉา หื้อเรื่องข้าศึกมา รบตอบมีเหตุก่อเป๋นฉันใด เจ้าก็จะไขบอกเล่า ยังเรื่องเก่าแต่เดิมตี้ เมื่อจากกาสีแหล่งลาเถิงกลางป่าดงตาล มีโจ๋รเข้าฟาดฟันบั่นฟาด เสนาอำมาตย์ตังหลายเถิงแก่ก๋านต๋ายในป่า ถูกโจ๋รฆ่าต๋ายไป กาว่าจักอยู่ไหนบ่ฮู้ เพราะโจ๋รเข้าจู่โจมฟัน ข้ากับน้องนางพรหมปันเมียมิ่ง ต่างคนต่างวิ่งบ่ปะกั๋น หลงไพรวันป่ากว้างดงด่านจ๊าง เขาเขียวตั๋วคนเดียวเตียวต้อง ส่วนข้าโพดรอดห้องปาลา แล้วส่งคนเซาะหาน้องเนา นางก็ปิ๊กปอกเต้าเมืองป่าวิน ข้าได้ยินข่าวฮู้ ส่งคนไปสู่ถามขอ ป้อนางนั้นนอบ่อนุญาต ยังมีใจ๋อาฆาตใคร่ประหาร เต้าโจ๋รจ๊างสัน ตาโจ๋รจ๊างสันตั๋วใหญ่ ก็ออกตับไต่เตียวตาง ไปฮบเอานางจากป้อ ครั้งนั้นหนอป้อนางพรหมปัน มีหลานขวัญอยู่ต่างห้อง ประเทศต้องวิเตหา จื้อว่ากุวินดา ว่าอั้นป้อนางนั้นบ่ใจ้ตุ๊ตา ไปบอกหื้อมาจูจ้วย บ่ตันมาโดยตางไก๋ ป้อนางพรหมปันก๋านข้ายอม ยอมน้อมหน้ามอบเวรเมือง ปอดีพระบุญเรืองต๋นแม่ได้เถิงแก่ความต๋าย เสนาตังหลายใจ๊คนไปบอก ข้าก็รีบปอกคืนมา พญาอินตามาจ้วยไว้ หื้อแม่ได้คืนจีวิตา ส่วนโกวินดาเต้าราชยกทัพตราญาตราจร ป๋าวินนครแผ่วฮอด บ่หันทัพจอดตี้ไหน ขัดอกขัดใจ๋หื้อข้า ว่าหลบหลีกหน้าหนีมา ก็รวบรวมโยธาหลายหลาก 11 ปี๋ มากมวลมี ร้อยอโขเพณี ทัพใหญ่มาล้อมเมืองไว้ตังปวง เป๋นเสิกหลวงแต่เล่า จึงใจ๊นกแขกเต้าบินไป นำข่าวสารไขไปกล่าวหื้อพระบาทเต้าได้มา จ้วยเหลือโยธาข้าบาทได้ฟันฟาดศัตรู ยักษ์มาจ้วยจูแถมเล่า ต๋ามตี้พระบาทเจ้าได้ฟัง แต่ปางหลังนั้นเล่า องค์พระผ่านเผ่าเมืองกาสี ก็งืดบารมีแห่งเจ้ามีล้นเล้าอนัตตา ก็โถมนาคุณเจ้าก็มีวันนั้นแล อัฏฐมหาสัตโต เมื่อนั้นนามหาสัตว์เจ้า ต๋นเป๋นเก๊าเมืองปาราณสี เมื่อราตรีคืนนั้นรุ่งสายฟ้าปุ้งขึ้นมา เปื้อตอบแตนโยธา ตุ๊กผู้ตี้ได้เข้าสู่สงคราม มีความดีงามความจอบตี้ได้ประกอบจ้วยกั๋น ใคร่หื้อรางวัล ปันหื้อแก่เสนาน้อยใหญ่สองเมือง พระบุญเรืองจึงสั่งอำมาตย์หมู่โยธาหื้อพิจารณาแต่งห้าง สถานตี้กว้างนอกปารา เปื้อจักเลี้ยงโยธาสองฝ่าย สละทรัพย์จ่ายเงินทอง แม่ครัวตังผ่องในนอก เร่งรีบบอกหื้อมา กระดังดาแต่งห้างอาหารต่างๆ นานา เปื้อเลี้ยงโยธาตุ๊กหมู่ตี้เข้าสู่สงคราม เขาก็จัดก๋านต๋ามเต๊าสั่ง โวยรีบฟั่งเหลือหลาย ต๋ามเจ้าหมายสั่งไว้ หมู่จ้างไม้ก็กระดาดาง สร้างโฮงกว้างขวางดูโล่ง เอาก๋างต้งนอกปารา หื้อเปียงปอกับโยธาอันมาก ฝ่ายแม่ครัวก็หากจ้วยกั๋น กะแป๋งแบ่งปันหน้าตี้กั๋น เพราะเป๋นงานใหญ่เลี้ยงคนหลาย บ่หื้อได้วุ่นวาย เป๋นหมวดมีหัวหน้ากวดขันแข็ง พ่องก็แก๋ง พ่องก็จ่าว พ่องขูดหมากเป๊า พ่องก็โบ๊ะลัว หลายหมื่นป้อครัวฟ้าวฟั่ง เป๋นอันกั้งกลัวบ่ปอ คนหลายแต๊หนอ จักเสียงจบครบพร้อมเสียงโภจนา ดีเวลาดีญาโยก ตักใส่ขันโตกดังดา สูเจ้นสายต๋าย้ายหยาด แล้วพระบาทเต๊าตังสององค์ ก็เสด็จลงสู่ข่วงแก้ว เมื่อต๋าวันล่วงลับดอยแล้วลงมา ก้อยก๋านเล่นเป๋นตี้ตื่นเต้นนักหนา สุรโยธาสองฝ่ายเข้ากั๋นง่ายสามัคคี อาหารมีหลายหลาก ใผมักอยากอันใด ก็กิ๋นต๋ามใจ๋ อ้างใฝ่ยำจิ๊นไก่ แก๋งจิ๊นหมู ยกมาจูพร่ำพร้อม ตังแก๋งอ่อมแก๋งฮังเล น้ำพริกบะเก๋และยอดตัง แม่ครัวห้างมาจู มีตังลาบจิ๊นหมู ใส่ยอกผักกับก่อกองสุม พ่องก็โหมลาบคั้ว จิ๊นปิ้งไส้อั่วแคบหมู ไหเหล้ายกมาจู๋ ป้างคางบ่หื้อได้ว่างวิดเขิน สนุกเหลือเกิน ตังสองฝ่ายนั่งขากายอู้กั๋นเสียงเนืองนาน อู้อ้วนเป๋นตี้ม่วนใจ๋ดี นันทะเภรีตี๋ไหเสียงดังใหญ่ตะตุ่ม ดังตี๋ก๋องจุม ดังคลื่นด่วนนาคลื่นควัน เป๋นตี้ม่วนมโนใน เสียงกลองสะบัดใจ๋ดังตะตุบตะตาบ พร่องก็ฟ้อนดาบแกว่งกวัดไกว ต้องแสงไฟวูบวาบ พ่องเอาดาบแนบกับคิง เกร็งกิ้งต๋ามดิน ติ่งติ้งตวง พร่องวิดลอดบ่วงไฟเพลิง พ่องฟ้อนเจิงตบบ่าผาบ เสียงดังทบทาบดุกดิกหัว กอมอ่อนตั๋วหงายเงี่ยงแน่ ประดุจดังว่าลิงลม ปลอมตั๋วโกลม ปูนผ่อลางคนนั้นนอ เก่งเหลือต๋า กำดาบออกมา ลำล่ายกวัดแกว่งไป ไปมาดูไวนักหนา วูบวาบหันแต่ดาบบ่หันคน เจิงดาบสนสอดสิว หลบหลีกเลี้ยวเล่นกั๋น มีหลายอันหลายสิ่ง เป๋นตี้สนุกยิ่งยินดี แล้วมณีจันทร์นอนาถก็พระราชทานรางวัล มอบโป่งปันตานตอดแก่เสนายอดขุนพล และเสโยธาทุกคนทุกผู้ เขาจมจื้นสู่ยินดีก็มีวันนั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊า พระผ่านเผ่าปาราณสี ก็สั่งเสนาบดีผู้ใหญ่ตี้มาอยู่ใก้เฝ้า ทูลสาว่า ดูราเสนาเก๊า บัดนี้เล่าหื้อต้านจัดก๋าน ไปผ่อสถานตี้ต่อสู้ และตี้อยู่หมู่โยธาแห่งร้อยเอ็ดพญา ผักยางยังเหลือค้างสิ่งอันใด ตี้เขาเอาไปบ่ได้ เหลือละไว้จุ่งเอามา มหาเสนาฮับกำเจ้า บังคมก้มเกล้าถอยออกมา สั่งยังโยธาอำมาตย์ต๋ามพระราชประสงค์หมาย โยธาตังหลายทุกผู้ก็ออกไปสู่สนาม ตี้รบสงคราม และตี้ย้าง 7 เดือนนั้นนะ และตี้ย้างเก็บสมบัติต่างๆ นานา เป๋นอาภรณ์วัตถาเครื่องเต๊า หอกดาบง้าวธนูปืน เต๋มตั๋วผืนแผ่นหล้า เขาหนีกว่าบ่เอาไป และเพราะเสี้ยงจีวิตจิตใจ๋ ต๋ายจากได้เครื่องครัวมากเหลือตรา ขนเข้าป่าลากองก่อ 7 เดือนนั้นหนอ จึงปริปุณณัง แล้วเจ้าก็สั่งวิภาคาจัดแยกเอาปันแจกแก่โยธา ตังสองนคราเขตดาว เขาโจมจื้นยาวนักหนา จักนำสู่เกหาแห่งห้อง เอาไปปันปี้ เอาไปปันน้องหมู่ปงปัน เจ้ามณีจันทร์นอนาถก็หื้ออำมาตย์จัดก๋านจัดดูโยธาหารผู้มรณาตดับเมี้ยนจาดลงไป เมืองใดต๋ายเต้าใดใคร่ฮู้ แล้วคืนมาบอกสู่เฮาลา หมู่เสนาฮับไว้ก็ไปจัดไต่ต๋ามบัญชี ปรากฏมีเป๋นเส้นคัดเลือกเฟ้นเอามา คนใดมรณากาไว้ สี่อโขนับได้ฝ่ายปาราณสีตา ตี้ต๋ายเป๋นผีม้วยเมี้ยน นับผ่อเพี้ยนฝ่ายเมืองกาสี นึ่งอโขเพศนี้ว่าอั้น แล้วเขาเหล่านั้นก็ไหว้สาแก่มณีจันทราชาธิราชเต้า ก็อนาถสังเวชจุใจ๋ คนต๋ายไปนักแต๊ว่า มนุษย์ในโลกหล้าตังมวล กระตำก๋านอันบ่ควรปาน สัตว์ป่ามีแต่เข็ญฆ่าราวีกั๋น โดยอกุศลบันดาลส่งอยู่ โมหะบ่ฮู้หลงหลาย หลงยึดร่างก๋ายว่าเป๋นของมัน หลงว่าอันนั้นอันนั้นเป๋นของกู หลงว่าถ้าฆ่าศัตรูมวยมางเป๋นก๋านสร้างสิ่งอันดี หลงว่าถ้าราวีผู้อื่นเป๋นตี้จมจื้นหัวใจ๋ ก๋านฆ่าเปิ้นต๋ายไป ตั๋วยังอยู่มีความเข้าใจ๋ฮู้ว่าเป๋นสุข เหมือนตั๋วจักจุกอยู่สร้างในโลกกว้างนานวัน เฮาต้องต๋ายเหมือนกั๋น มวยมางควรดีจักสร้างความดี มีเมตต๋าผาณี แฝงใฝ่แก่สัตว์ตั๋วน้อยใหญ่และคน จักบันดลผลหื้อโลกปืนสุขจมจื้นเกษมหลาย ก๋านฆ่ากั๋นต๋ายเป๋นบาป เหมือนไฟวูบวาบภายใน บ่ไว้ใจ๋ใผ กลัวเปิ้นฆ่า ตุ๊กขะเว ตุ๊กแวดล้อมมานาแวดล้อม ตุ๊กแวดล้อมแวดหลังแวดหน้า บ่เป๋นสุข ระแวงไปตุ๊กหนตุ๊กตี้ เหมือนไฟเผาจี่ฮ้อนภายใน เหตุฉันใดเฮาเจ้าข้าก็เป๋นหน้าหากั๋นดี เป๋นสามัคคีก็ตั๋วห้องเป๋นปี้เป๋นน้องกั๋นจา หนอโปธาผ่านเผ่ากึ๊ดฉันนี้เล่าไปมาก็มีวันนั้นแล ตะโต โห โสกาสีกราชา ในกาละนั้นนา พระผ่านเผ่าต๋นเป๋นเจ้าเมืองกาสี หวังจักเสริมปารมีหนอนาถ ก็หื้ออำมาตย์แป๋งหอใจ๋ เปื้อจิ ประจิตรวิไลผ่องแผ้ว แล้วเอาแก้วเจ็ดประก๋าน ก่อเป๋นฐานตี้นั่งตางแต้นตังอาสนะ แล้วกาสีพญาผ่านเผ่าก็อัญเจิญ เอาเจ้ามณีจันทร์กับนางพรหมปันเมียกู้ ขึ้นนั่งอยู่บนกองรัตนา หลังน้ำพุทธาภิเษก ยกเจ้าเป๋นเอกษัตรา น้ำสุกันธาหอมสะสวาด โหดลอดลาดสองพระองค์ หื้อดำรงสุขเกษมยิ่ง เป๋นเจ้าฟ้ามิ่งจอมปารา จ๋ำเริญวัฒนา ก้าวหน้ายืนอยู่จานิรันดร์ เป๋นตี้ประชากรได้เปิ้ง เหมือนจ้องเกิ่งก๋างหัว ตุ๊กต๋นตั๋วไฟฟ้า แล้วพระเจ้าฟ้ากาสี ก็จัดหื้อมีก๋านเล่นสนุกตื่นเต้นหลายวัน สงฆ์เสพมณีจันทร์หน่อนาถ ฉลองเมืองต้าวราชปาลา มโหรสพพนาต่างๆ เล่นทุกอย่างประดามี ทั่วปาราณสีแห่งห้อง นับทั่วต้องเมืองขวาง เป๋นมหาปางอันยิ่งใหญ่ เล่นกั๋นไขว่ทุกมุมเมือง ก๋างคืนเรืองไฟส่อง คนเตียวต้องแอ่วกองงาน เป๋นตี้สำราญบานเบิก บ่มีตุ๊กข์เถิกอันใด ตั๋วเวียงใจ๋ต้านดาว จมจื้นยาวเกษมสันต์ เจ็ดคืนวัน เจ็ดคืนเจ็ดวันสมโภช สนุกแต๊โสดตังปวง พระนครหลวงเมืองใหญ่ ตังเจ้าและไพร่ยินดี ก็มีวันนั้นแลนา โสกาสีราชา ส่วนพญากาสีโยดโยด เมื่อสมโภชพระนคร กับพระภูธรตังกู้ สำเร็จเสร็จแล้วจุประก๋าน ก็ลาพระภูบาลหน่อนาถ กับพระมัจจุราชนางกองแสง และจายแข็งแรงอำมาตย์ประจานราษฎร์ตังปวง ก็ยกทัพปวงแห่งเจ้า ปิ๊กปอกเต๊าเมืองกาสี ลัดดงรีดาวเถื่อน ยกย้ายเคลื่อนโยธาไป ยังก๋างไพรด่านดาว บ่ฟั่งบ่ฟ้าวอันใด ไปต๋ามใจ๋พลไพร ม่วนกับป่าไม้ไพรนา ปัญจมาลา มาลา 5 เดือนไขว้ ก็ลุรอดไกลปาราณสี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา มณีจันตะกุมารไขแสง ก็ลำดับลำดาเดินมาเถิงยังผูกสุดท้าย อันเป๋นผูกตี้ 13 จบไปแถมต๋อนนึ่ง ก็หวังว่าสาธุชนญาติโยมตังหลาย คงจะได้นำเรื่องราว คติข้อคิดแล้วนำไปพิจารณาเน่อ ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ต๋อนนี้บ้านเมืองสงบราบเรียบดีงาม คืนความสุขหยังก็ปิ๊กสู่บ้านสู่เมืองละ ป้อพญากาสี ป้อพญามณีจันตะ ก็ได้จัดก๋านเฉลิมฉลอง หลังจากตี้ปราบปรามหมู่อริราชศัตรูตี้มารุกรานราวี แล้วก็ได้เสกซ่อมย้อมยกมณีจันทร์กับพรหมปั๋น ก็ได้ขึ้นนั่งแต้นรัตนบัลลังก์ปกครองบ้านปกครองเมืองต่อไป ในต๋อนนี้ก็ก่ำลังสนุกสุขสม ในก๋านเฉลิมฉลองเสร็จ ป้อพญาก็จะขอลา พญากาสีก็จะขอลาปิ๊กบ้านปิ๊กเมือง ยกทัพโยธาปิ๊ก ต๋อนนี้ก็ต๋อนปิ๊กนี่บ่ฮีบบ่ฟั่งหยังอะ ก้อยไป เพราะงานมันสำริดสำเร็จผลแล้ว ก็บ่ได้ฮีบได้ฟั่งหยัง ก่ำลังจะปิ๊กบ้านปิ๊กจอง อันเนี้ยญาติโยมตังหลายเน่อ ฟังแล้วเก็บไปกึ๊ด ป้อพญากาสี ป้อพญามณีจันทร์ ต๋อนนี้เรื่องราวต่างๆ สงบลง ความสุขคืนมา ก๋านก็เหมือนอย่างเฮาต้านตังหลายเนี่ย เมื่อล่วงแรกอาจจะเหน็ดจะเหนื่อย อย่างตี้ตุ๊ลุงบอกตะกี้ เหน็ดเหนื่อยอย่างตุ๊ลุง เหน็ดเหนื่อยในก๋านสร้างหลักสร้างฐาน สั่งสมบารมีธรรม เริ่มแรกแดงทีนั้น เดิมทีนั้น มันอาจจะบางเตื้อก็เกิดความท้อ ใค่ถดใค่ถอย แต่เฮาพยายามทำไป ใจ๊ความเปียรไป สุดท้ายมันก็ปราบปรามหมู่ความขี้เกียจขี้คร้าน ความบ่ดีบ่งามต่างๆ เฮาก็เอาชนะมันด้วยจิตด้วยใจ๋ของเฮา เมื่อเฮาชนะสิ่งเหล่านั้นแล้ว ความสุข สุขในตี้นี้ก็คือสุขใจ๋ ก็จะเกิดขึ้น ฉะนั้นญาติโยมตังหลายเน่อ กำว่าตี้เปิ้นสู้รบอย่างเนี้ย บึดพญานั้นมารบพญานี้ บึดพญานี้ไปสู้กับปุ้น เปื้อตี้จะปราบปราม พญาต่างๆ ในตี้นี้ก็คือกิเลสตัณหา เนี่ย ตี้เข้ามาประเดประดัง กะเดียวก็ความโลภเข้ามา ความโลภเข้ามาเอาละ โอ้ อันนี้จะหื้อใผบ่ได้ นี่ของกู อันนี้จะเอาไปตานบ่ได้ นี่ของกู อะหยังก็ของกู ความโลภเกิดขึ้นมา อันเนี้ย เพราะเป๋นเหมือนเปิ้นว่าข้าศึกมาประชิด ความหลง หลงคลั่งไคล้ หลงอันนั้น หลงอันนี้ หลงอย่างเปิ้นว่า บางเตื้อ หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่ เนี่ย ถ้าเฮาหลงกั๋นไปนะ ลืมหมด ถ้าเฮาปราบแก้ความหลงได้ จิตใจ๋เฮาก็เบิกบาน ความโลภความโขดก็เหมือนกั๋น จะไปหื้อมันโขดมันเกียด พยายามปราบปรามไป โดยเอาจิตใจ๋เป๋นศีลเป๋นธรรม น้อมนำเอาหลักศีลหลักธรรม มีเมตตาปราณี โปรดผายใยบุญไป อันเนี้ย เฮาจะปราบปรามเมืองต่างๆ อย่างตี้ตุ๊ลุงบอกในต๋อนก่อนน่ะ ก็คือตั๋วเฮาเนี่ย พญาเจ้าเมืองน่ะ หมู่ข้าศึกมันนั้นก็มีมาโดยตางต๋า ต๋าหันก็เกิดตัณหา มาตางจิตตางใจ๋ มาตางหูดัง หูดังได้กลิ่นได้หยัง ถ้ากลิ่นหอม กลิ่นดีก็ชอบ นะ ขวนขวายดิ้นรนเซาะหา ถ้ากลิ่นเหม็นก็ใค่ก๋ำขว้าง ปากก็เหมือนกั๋น ลิ้นมันน่ะ ถ้าสัมผัสรสชาติอาหารตี้ลำก็กิ๋นนักหน้อย อันตี้มันบ่ลำแล้วก็ใค่ก๋ำจด เนี่ยมันก็มาเยียะในรูปแบบหมู่เนี่ย อย่างพญามณีจันตะเนี่ย ก็เดี๋ยวก็ไปปะใส่ยักษ์ ก็เดี๋ยวก็ไปปะใส่สิ่งต่างๆ แต่โดยมีปัญญา ก้อยๆ แยกแยะปราบปราม ส่งอันนั้นเข้าไปปราบ ส่งตั๋วนี้เข้าไปปราบ ก็คือเอาธรรมะต่างๆ เนี่ยเข้าไปปราบ จ๋นสงบราบคาบดี จิตใจ๋ก็เบิกบาน ดังนั้นญาติโยมตังหลายเน่อ เมื่อมีอะหยังมากระทบ นะ ตางต๋า ตางหูดัง ตางลิ้น ตางหู ตางก๋าย ตางหยังตี้ใจ๋น่ะ อันนั้นคือข้าศึก เฮาก็ก้อยๆ เอาศีลเอาธรรมเน่อ มาพินิจพิจารณา ก้อยๆ คลี่คลาย ปราบปรามลงไป แต่ถ้าตรงกั๋นข้าม ศัตรู๋เข้ามาตางหู ตางต๋า ตางก๋าย ตางลิ้น ตางหยังต่างๆ เคลิบเคลิ้มหลงไปเป๋นหมู่ศัตรู๋เนี่ย อันนั้นแหละจบเลย จีวิตเฮาก็จะมีแต่ความเหี่ยวเฉา อับเฉาไป ฝากไว้กับญาติโยมตังหลายเน่อ นำไปกึ๊ดพิจารณา วันต่อไปก็จะอวสานละ เหลือแถมต๋อนนึ่ง ในเรื่องของมณีจันตะกุมารไขแสง ตี้ได้เตสน์มา วันนี้ต้องสุมาเน่อ เสียงเริ่มจะแหบแห้ง ตะคืนไปเตสน์ศพ ปิ๊กมาจ๋ามอยู่ชิว ชิวๆ เป๋นสัญลักษณ์อันเนี้ย อันนี้ก็เหมือนอย่างข้าศึกเริ่มมาประชิดแหม ถ้าเฮาบ่ปราบปรามโดยก๋านฉันยา บ่ปราบปรามโดยอื่น ก็มันก็จะฆ่าเฮา มันก็จะประชิดเฮา อันเนี้ยมันมาหาอย่างตี้ในธรรมมันแฝงอยู่ตั๋วเฮาเนี่ย เริ่มจ๋าม เริ่มไอ ตะคืนฉันยาแก้แพ้ไปแหมสองเม็ด หลับ ณ เวลานี้ฤทธิ์ยายังบ่เสี้ยงเตื้อ บึงมังตึงตังอยู่ ก็อดเอา เปื้อญาติโยมศรัทธาจะได้ฟังธรรม วันนี้ใผจะมาปบมาปะ มาเยี่ยมมาเยือนปุ้นเน่อ ถ้าจะเย็นๆ ปุ้นน่ะ วันนี้ฉันเจ๊าเสร็จก็ว่าจะขึ้นไปดู จ้วยเปิ้นจัดเตรียมสถานตี้ ตี้วัดป่าป๊าวนอก เตรียมวันปิดศพของต้านวรพจน์หรือตุ๊ปี้ต๋า ซึ่งเป๋นพระลูกวัดลูกวาป่าป๊าว เป๋นลูกน้องในต๋ำบล ในฐานะหัวหน้าผู้บังคับบัญชาในต๋ำบลก็ต้องไปดูแลเปิ้น เสร็จจากหั้นฉันเพลเสร็จก็จะมางานศพตี้บ้านต้า เผาศพแล้วก็ปู๊นประมาณบ่าย 2 ปู๊น ก็จะได้พัก เมื่อคืน วันนี้คืนไปต่อ วัดป่าป๊าว คืนสุดท้าย คณะสงฆ์อำเภอเมืองเจียงใหม่เป๋นเจ้าภาพ ก็ต้องไปร่วมเปิ้น ว่าจะเสร็จก็กี่โมงบ่ฮู้ เสร็จก็ปิ๊กมาจ๋ำวัด วันพูกแหม ก็คืนไปแหม ไปร่วมพิธีปิดศพ ช่วงนี้งานวัดก็ใก้ งานรัฐ งานราษฎร์ งานหลวง ก็มีนัก สอบนักธรรม หรือว่าสอบธรรมสนามหลวง วันตี้ 24 วันตี้ 29 ก็เดือนสี่เป็ง 30 จะแห่พระเจ้า 31 ส่งท้ายปี๋เก่า พุทธาภิเษก อบรมสมโภช เสกซ่อมย้อมยก วันตี้ 1 สืบจะต๋า ช่วงนี้ต้องประคองตั๋วเก่าหื้อมันรอดไปเป๋นวันเป๋นวัน นี่ก็นำมาแจ้งหื้อศรัทธาเนาะ เจ๊าวันเนี้ยเสียงเริ่มจะอะแหมอะแหมแหบๆ ไปละ ก็ประคับประคองไป อันเนี้ยเป๋นหยัง ป่อยมัน เฮาต้องเตรียมอาวุธของเฮา ปราบปรามศัตรูหมู่เนี้ย เหมือนอย่างในธรรมตี้เตสน์ไปตะกี้เนาะ ฝากฝังไว้กับญาติโยมตังหลายตวย ก็จะไปละไปลืมเนาะ ตุ๊ลุงประชาสัมพันธ์มาตลอด เข้มข้นย้ำหื้อตลอดเนาะ งานหยังตุ๊ลุง งานตี้วัดวังสิงห์คำเนาะ ต๋อนนี้ก็ได้ตระเตรียมสถานตี้ ลานวัด ตุ๊เจ้าพระนายญาติโยมศรัทธาเฮาก็จ้วยกั๋น ขึงด้าย ขึงฝ้ายมงคล ตะข่าย พุทธคุณ ธรรมคุณ สังฆคุณ เต๋มลานวัด บนวิหารหลวง ศาลาก็จัดเตรียม แต่ว่าก็เตรียมไม้ก๊ำ เตรียมความพร้อม หื้อญาติโยมศรัทธา วันตี้ 30 เนาะ วันตี้ 30 ต๋อนเมื่อแลงประมาณ 4 โมงป๋าย 5 โมง ก็จะเตรียมความพร้อม เปื้อตี้จะอังคาสอาราธนาสารูปพระเจ้าทองคำ พระสิงห์คำ เข้าสู่ร่มอารามวัดวังสิงห์คำ ก็จะมีแห่ขบวน มีจ๊อย มีซอ ซอวันตี้ 30 นั้นก็โดยอ้ายสุวรรณ บ้านดอน พร้อมทีมงาน จะซอฮ่ำประวัติของพระสิงห์คำ ประวัติวัด ซอศีลซอธรรม ต๊ายขบวนตวยมาจ๋นเถิงวัด ก็อาราธนาสารูปเจ้าพระเจ้าทองคำ พระสิงห์คำ ขึ้นประดิษฐานบนลานพิธีในวิหารหลวง วันตี้ 30 เมื่อวันก็ตกแต่งจัดเตรียมความพร้อม ภาคกลางคืนเริ่มตั้งแต่เวลา 1 ทุ่มครึ่ง หรือทุ่มเกิ่ง เป๋นต้นไป จุดเตียนมงคลต่างๆ อันมีเตียนพระปู๋จาพระรัตนตรัย จุดเตียนธาตุตังสี่ จุดเตียนนวโล จุดเตียนขันธ์ห้า เตียนน้ำมนต์ โคตรเตียนสะปะสะปัน เตียนวิปัสสี เตียนมงคลซ้ายมงคลขวา เตียนชัย พระสงฆ์มหาเถระเริ่มเจริญพระพุทธมนต์ สูตรตั้งลำ หรือว่าสูตรมนต์ตัน กำว่าสูตรมนต์ตันนี้ตั้งแต่บทแรกจ๋นเถิงบทสุดท้าย ไม่มีการตัด ใจ๊เวลาประมาณชั่วโมงเกิ่ง เกือบๆ 2 ชั่วโมง นั่งโคตรขององอดเจ็บแอวหั้นน่ะ เปิ้นว่าสวดมนต์ตัน ตันผิงหั้นน่ะ คือทุกบทไม่มีข้าม ไม่มีเว้น สูตรมนต์ตัน พระเถราจ๋ารย์ เกจิครูบาอาจ๋ารย์ เปิ้นก็จะนั่งปลกบนธรรมาสน์ แผ่อธิษฐานจิตตลอดระยะเวลาชั่วโมงป๋ายนั่นน่ะ อันตี้สวดก็สวดไป อันตี้นั่ง อันปลกก็นั่งไป จบแล้วก็จะได้ถวายเครื่องไทยทาน พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นนั่งปลกก็จะได้พระพายข้าวตอกดอกไม้ ประพรมน้ำพระพุทธมนต์ลงในวัตถุมงคล หลวงป้อพระสิงห์คำ อันมีพระก็ดี เหรียญก็ดี พระกริ่งก็ดี ใส่ลงไป ก็เสร็จเรียบร้อยก็ได้ถวายเครื่องไทยทานแด่พระเจ้าพระสงฆ์ในชุดแรก จากนั้นก็จะเป๋นก๋านเตสน์ธรรมไปเรื่อยๆ จ๋นเถิงเวลาประมาณ 11 โมงเกิ่ง 11 โมงเกิ่งเมื่อคืนนะ 23 นาฬิกา 30 นาที ก็จะได้เริ่มสวดมนต์ส่งปี๋เก่า สวดมนต์ส่งปี๋เก่าจ๋นไปเถิง 00.00 อันเป๋นสิ้นสุดปี๋ 2563 จากนั้นก็ 00.01 ก็จะเริ่มปี๋ 2564 ก็จะได้จยมงคลคาถาต้อนรับปี๋ใหม่ พลุตะไลไฟพะเนียงก็จะจุดเปล่งประกายสว่างไสวรุ่งโรจน์โชติช่วงชัชวาล จากนั้นก็จะเข้าสู่พิธีมหาพุทธาภิเษกต่อ ก็จะเริ่มกวนข้าวติ๊บ กวนข้าวติ๊บ กวนข้าวมธุปายาสไป ประมาณตี 4 พระสงฆ์แถมชุดนึ่งเดินตางมา บางรูปก็นอนตี้นี่ บางรูปก็อาจจะใก้ๆ เปิ้นก็จะไปพักวัด ก็มา ก็จะได้เริ่มเจริญพุทธมนต์ หรือว่าสูตรไขต๋าพระเจ้า เบิกเนตรยามเจ๊า เมื่อเบิกเนตรเสร็จ พระเจ้าทองคำ พระเจ้าองค์เก่าองค์ใหม่เป๋นต๋นเป๋นองค์ ปริปูรณังแล้ว ก็จะได้ถวายข้าวทิพย์ หรือว่าข้าวมธุปายาสตี้ร่วมกั๋นโกนตั้งแต่เวลาเตี้ยงป๋ายมันน่ะ แบ่งเป๋นก้อนเป๋นก้อนใส่ตะไลคำ ยกประเคนถวาย ตี้เหลือจากนั้นก็จะเป๋นของญาติทิพย์ เป๋นข้าวทิพย์ แจกจ่ายญาติโยมตี้มาร่วมสืบจะต๋าในวันตี้ 1 แล้วหลังจากนั้นก็จะได้กิ๋นข้าวน้ำจ้ำข้าวงาย เป๋นข้าวต้ม เสร็จแล้ว แล้วก็พัก เริ่มแถมกำก็วันตี้ 1 เวลาประมาณ 9 โมง นิมนต์พระเจ้าพระสงฆ์แถมชุดนึ่ง เจริญพระพุทธมนต์ สูตรมนต์สืบโหราจะต๋า เสริมบารมี ขจัดปัดเป่าสิ่งต่างๆ เสริมบารมีปี๋ใหม่หื้อกับญาติโยมสาธุชนตี้มาร่วมในมณฑลพิธีก๋างลานข่วงแก้วอารามตังสามวัดวังสิงห์คำเน่อ เสร็จเรียบร้อยแล้วก็ถวายอาหารเพล เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา จากนั้นเฮาก็จะถวายผ้าป่า หรือว่าถวายตานต้นเงิน ต้นทอง ต้นเพชร และมอบวัตถุมงคลหื้อกับญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ ถวายตานต้นเงิน ต้นทอง ต้นเพชร แล้วใผจะปู๋จาองค์จำลองของหลวงป้อพระสิงห์คำกา เหรียญกา พระต่างๆ ตี้เปิ้นผ่านพิธีพุทธาภิเษกสดๆ ร้อนๆ ไป ก็จะเริ่ม อันนี้เป๋นก๋ำหนดก๋าน หลังจากนั้นก็ฟังซอ วันตี้ 1 ก็มีซอแถมกู้นึ่ง มาฟอหื้อ ก็เป๋นก๋ำหนดก๋านแจ้งหื้อญาติโยมศรัทธาเน่อ ต้องขออนุโมทนาบุญขอบคุณเป๋นอย่างสูงยิ่ง เป๋นอย่างยิ่ง กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ยิ่งอย่างตุ๊ลุงต้องประกาศจื้อเปิ้นบ่อย ก็เพราะเปิ้นฮ้อมมาตลอด เป๋นมหาอุบาสกอุบาสิกา ผู้เปี่ยมล้นด้วยศีลด้วยธรรมละ ได้มาหันหน้าเข้าวัดเข้าวา สงเคราะห์อนุเคราะห์พระพุทธศาสนา จ้วยเหลือวัดวาอาราม คราวก่อน โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ได้นำปัจจัยมาร่วมเป๋นต้นเป๋นเก๊าเป๋นประธานเป๋นตื่นนี่เต๊อะ หื้อใจ๊ก๋านใจ๊งาน 100,000 บาทถ้วน ตะวานี้ได้นำมามอบถวายเป๋นเจ้าภาพโต๊ะหรือว่าแต้นรัตนบัลลังก์แต้นแก้ว ตี้จะได้ตั้งประดิษฐานสารูปพระเจ้าในวิหาร ซึ่งก่ำลังจัดปรับหื้อเข้าตี้เข้าตางใหม่ ก็ได้ไปซื้อโต๊ะไม้สัก แล้วก็มาหื้อศาลาเขียนลายทองลายรดน้ำ ตกตั๋วละ 16,300 ก็เป๋นเงิน 30,000 กว่าบาท โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ก็ฮับเป๋นเจ้าภาพไป บ่เต้าแต่นั้นเป๋นเจ้าภาพซอแหมตึงสองกู้ เบ็ดเสร็จตะวานี้มอบถวายมาแถม 58,000 บาท โดยร่วมเป๋นเจ้าภาพร่วมถวายสมทบแป๋งหัวใจ๋พระเจ้าทองคำเน่อ อันนี้ก็ลวดบอกบุญบุญด่วนเหมือนกั๋น ฮู้ใผฮู้มัน แล้วแต่ผู้มีบุญ อันมีพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อได้มอบถวายทองคำ แล้วก็มีโยมแม่ขันแก้ว ยิ่งพนม ก็ถวายทองคำมา แป๋งหัวใจ๋พระเจ้า ใผจะร่วมบุญกุศลเป๋นเจ้าภาพหัวใจ๋ ก็ต๋ามเจตนาเน่อ อันนี้ก็นำมาแจ้งหื้อตวย ต แต่ว่ามีโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ได้มาร่วมเป๋นเจ้าภาพถวายผ้าป่าตวย แล้วก็สีทาพื้นตั๋วหนอนตวย ขอบคุณคุณโยมพรตรี บุญชัย โยมแสงสา ลุงออ เด็กชายแสงเมือง ได้มาร่วมถวาย ขอบคุณกับโยมจันต้า โยมโย่งเน่อ ได้มาถวายตานตวยตะวานี้ แล้วก็มีโยมแม่คำปัน แก้วคำแก้ว โยมแม่จันทิพย์ คำมูล ตะวานี้ได้มาร่วมโมทนาบุญ ก็เป๋นเจ้าภาพ อ้าว ใผโทร อ้าว เจริญปอน ใผเอ่ย กราบไหว้สาเจ้า น้าน้อยน้ำเจ้า เออ ว่าใด เจ้า ก็ชัดเจนดีเจ้า ฟังอยู่เจ้า เออ น้าน้อยเปิ้นถ่ายทอดอยู่กาวันนี้ เจ้า ถ่ายทอดกาเจ้า อ๋อ ฟังเมื่อ 5 โมงแล้วเจ้า เออ เออ ขอบคุณนักๆ เน่อ เจ้า กราบไหว้สานะเจ้า สาธุ เออ วันนี้ดวงถ้าจะดี กู้เตื้อนี้ ฮัลโหล น้าน้อย น้าน้อยบ่มี วันนี้นึกว่าเปิ้นบ่ลิงก์ น้าน้อยสดเข้ามา อ้ายเบี้ยวเลยตกข่าวไปเลย เอา เหลือเวลาแถม 2 นาที เอา ตุ๊ลุงว่าจะบ่เปิดหน้าไมค์ละ เพราะมันบ่มีมาใผโทร ตุ๊ลุงว่าจะบ่เปิด ปรากฏว่า โอ้ วันนี้เป๋นเอ็กซิเดนต์เฮ้ย เซอร์ไพรส์ น้าน้อยมาก่อนเปิ้น เจริญปอน ครับผม เออ เออ เปลี่ยนเบอร์แหมอะ นี่อันคลื่นสีขาวเปิ้นก็ถ่ายเด้อ หืม นี่คลื่นสีขาว วันนี้วันหยังเนี่ย วันนี้วันพฤหัสใจ้กา พระครูอภิวัตรเปิ้นเอา เปิ้นพอดีครูบาอาจ๋ารย์อื่นเปิ้นบ่ออก เปิ้นเลยเอาพระครูออกครับ เออ บ่ฮู้ เปิ้นบ่ได้แจ้งมา ก็เลยบ่ฮู้ แต่เจ๊านี่ผมเอิ้นหาพระครูแล้วครับ แต่เจ๊าพระครูอภิวัตรไปแจ้งในวิทยุ 104 อ๋อ ครับ ผมฟังอยู่ อ้าว ขอบคุณหลายๆ ครับ เจริญปอนครับ ครับ เปลี่ยนเบอร์โทรศัพท์แหมอะ อ้ายเบี้ยวนี่รวยเฮ้ย กู้เตื้อหาเมมจื้อไว้ อันนี้เปลี่ยนเบอร์ อ้าว เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู เออ วันนี้เปิ้นว่าเป๋นวันโจคดีเนาะ อาจ๋ารย์พระครูอภิวัตรเปิ้นลิงก์ ครับ บ่ฮู้ รู้ถ้าเปิ้นลิงก์ เขาจะได้เตศน์กู้อัน ไอ้หยังก่อ ไอ้หยังก่อนะ ไอ้เตโจญาโม เออ เปิ้นบ่ได้ว่าบ่ได้ผ่อ แล้วก็เปิ้นหื้อแจ้งหลายๆ ถ้าบ่ได้ดู ก็นี่ก็เลยอู้ไปยาว ครับ เจ้าครับ เออ ถ้าเป๋นฮู้เปิ้นลิงก์ก็จะได้หื้อเวลาอู้เมินหน่อย เออ ขอบคุณเน่อ สาธุ เปิ้นบอกแล้วแต่บ่ได้เปิดฟัง แต่เจ๊าเมาทำก๋าน ทำวัตร เออ ขอบคุณ ครับ ครับ ขอบคุณครับ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้านะพระครู เออ จากตังใดเจ้า จากเวียงต้ากาน แม่จันเรือนใส อ๋อ เวียงต้ากาน สันป่าตองเนาะ เจ้า โอ้โห โมทนาสาธุ โอ้ เสียดายเวลา วันนี้ฮ้างเวลาไว้ 4 นาทีเต้านั้นน่ะ เมาฝอย อู้นัก อู้นัก ก็บ่ฮู้ กู้เตื้อเปิดเวลาหื้อก็บ่มีใผโทร ก็เลยว่าจะบ่เปิดหน้าไมค์เลยนะ ทุ่งวิดีโอเปิ้นก็ถ่ายทอดเน่อ เออ ท่าน สาธุ สาธุเน่อ เจริญปอน อันเวลาหมด หมดเวลาเน่อ ต้องขอสุมาอภัย กราบขอบพระคุณท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย ผู้อำนวยการคลื่นสีขาว แปลว่าวันนี้เปิ้นลิงก์ไปหมด ก็ยังแปลกใจ๋ว่า เฮ้ย วันนี้น่านสดมาได้จาใด เป๋นว่าเปิ้นลิงก์วันนี้ โอ้ เป๋นนาบุญศรัทธาเน่อ ได้ฟังเต๋มตี้ ตุ๊ลุงก็ฮ้างเวลาได้อู้หน้อยเดียว เพราะว่าเปิดหน้าไมค์นัก กู้เตื้อมันบ่ค่อยมีใผโทร ก็เลยว่าจะบ่ค่อยเปิดหน้าไมค์นัก วันนี้เป๋นว่าศรัทธาเปิ้นฟังหลาย ขออนุโมทนาขอบคุณเน่อ จะไปลืมเน่อ ตี้ตุ๊ลุงได้แจ้งข่าวสารไปตังคลื่นสีขาว ตังคลื่นต่างๆ ตี้ฟังอยู่เน่อ บ่ติดกิจก๋านใดก็มาร่วมกั๋น วันนี้เวลาหมด หมดเวลา เลยเวลาเปิ้นมาแหม 1 นาทีละ ขอสุมาอภัยตัง ผอ. ตวยเน่อ ก็ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่วันพูก ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงทั้งกายและใจ๋เหมือนกั๋นทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒัน